쓰리콤보. 아이씨, 아이씨, 뭐야? 뭐 코를 왜 이래 고라? 씻지 않고 침대에 눕고. 아, 네, 오빠. 예, 은정 씨 안녕하세요. 저 둘기입니다. 네. 우리 쓰리콤보가 은정아 광고가 들어왔는데, 좀 우리를 좀 도와줄 수 있겠니? 그럼요. 양교 요즘에 코골이가 좀 어떤가? 아, 양교 코 너무 골아요, 오빠. 안 그래도 네가 나한테 양교 코 건다고 그때 술 먹으면서 얘기했었잖아요. 네, 맞아요. 우선 은정이가 할 일은 우리가 코골이 스프레이 광고가 들어왔거든. 네네. 우선은 양교가 코를 골 때 자는 거를 좀 찍어줘야 되고요. 네네네, 좋아요. 그리고 제가 또 은정이한테 이거 제품을 한 개 줄 거예요. 이거 스노우 제로 스프레이라고 코에 딱 뿌리면은 코골이가 기가 막히게 사라지는 또 제품이 있어요. 코골이가 너무 심하다고 이 스노우 제로 스프레이를 내가 내일 갖다 줄 테니까 이거를 양교한테 뿌리고 자라고 해요. 네네. 그래서 이 뿌리고 자서 양교가 코를 안 고는 모습을 찍어서 은정이가 그걸 보여주면 양교가 이거에 대한 믿음이 좀 대단해지겠죠? 이 믿음이 대단해질 때 내가 이 코골이 스프레이랑 같이 치두부 스프레이를 줄 거예요. 이 치두부 스프레이를 양교 그 통 안에 넣어서 이제 세 번째 마지막으로 양교한테 뿌려주면 끝인데 이거 뭐 어떻게 가능하겠나? 그럼요. 열심히 할게요. 카메라를 좀 몰래 설치해서 양교를 좀 찍어줘야 돼요. 가능하겠어요? 네네, 그럼요. 자신 있어요. 유튜브 마누라 되려면 그 정도는 또 기본으로 해야 되니까 확실하게 하자. 네, 알겠습니다. 알았어요. 부탁 좀 할게요. 네네. 1차입니다. 자기야, 씻었어? 응. 그럼 저 소파에 있는 거 좀 뿌려. 응? 그거 코골이야. 알았어. 양해다. 진짜. 뭐해? 진짜로. 하겠어. 우와. 너무 세 진짜. 우와. 그거 사한 거 아니야? 치즈로는 거야. 그거 왜 넣어? 들깨를 시켰어. 표정 봐. 너 김은정 아니지? 너 김은정 발톱 땡 쳐먹은 쥐새끼지? 나가! 스타하는 건 좋은데 형 진짜 코골이 고친 것도 좋거든? 응. 형 그 약수가 지금 코골이 아예 안 하는 거 알지? 잘 자라 우리 아가. 어저께 내가 봤거든? 응. 코골이를 아예 안 해. 진짜? 근데 코골이를 아예 안 하는데 숨은 왜 계속 그러시는 거야? 거칠게 가쁘게. 원래 이게 집중해서 그래. 게임 집중해서. 형은 진짜 살을 좀 빼라. 진짜 제발 부탁이니까. 살이랑 상관이 있어 사실. 맞아. 있는데 뺄 거야. 그리고 티를 좀 갈아입어라. 이 컨텐츠를 위해서 지금 현재 형을 저희 집에 재운 지 3일째가 되어갑니다. 더 이상은 참기 많이 힘듭니다. 그 형의 코골이 많이 좋아졌습니다. 하지만 저는 그냥 제 집에 누군가 있는 게 싫어요. 그래서 현재 형한테 줬던 스프레이에다가 치두부 액을 넣어가지고 현재 형 그냥 참 교육 아예 그냥 박살 들어갈게요.
이게 바로 유튜버의 삶이라는 것 같아요, 여러분들. 지금 바로 들어갈게요. 콜라보레이션으로 오늘 현재형 집중 전에 이거 주고 오늘 현재형 그냥 박살내겠습니다, 여러분들. 사랑해요. 아 게임 먹어야지. 아, 돼지 냄새야. 샤워했어? 했어. 형 이거 진짜로 저거 내가 어제 준 거 그거 뿌리고 나 진짜로 형 어제 코 고는 소리 한 개도 안 들려서 행복했거든. 아우 진짜 똑같이. 형 진짜 진심으로 얘기하는 거야. 형 진짜 뿌려야지, 안 그러면 내 인생이 망해. 아니 자기 전에 뿌려야지 무슨 소리를 하는 거야. 아, 형 이제 지금 뿌려본 거 지금 지금. 끝나고 자기 전에. 아니 형, 내가 말한 거야. 어제 너무 잘 잤기 때문에 내 눈으로 확인을 해야 되겠어. 아니 진짜 경고할게, 진짜 뿌려. 어제 스타도 다 좋네. 아, 네. 코가 마비가 온 것 같아 지금. 이게 뭐냐면요, 사실 우리 광고가 들어왔어요, 스노제로. 아 광고 들어온 거랑 뭔 근데 상관? 광고가 들어왔는데 내가 아는 사람 중에 코골이 레전드는 형밖에 없었어. 잠깐만, 나 너무 어지러운데 유튜브 이틀 동안 이 스노즐의 효능을 보여줬어. 확실히 형이 잘 잤잖아요. 아 그거는 맞아요. 잘 하지만 잤어요. 오늘 꿀잠 잤어요. 그 술을 난 깨버렸지. 형이 이것도 당연히 오늘도 하면 효과가 있겠지라고 했을 때 나는 그걸 틀을 깨버리고 나는 치두액을 넣어서 형을 조진 사람이야. 진짜 너네 쓰레기구나. 우리 집에 사는데 그 정도 밥값은 해야 되지 않겠어? 자, 여러분들 진짜 코에 간편하게 넣을 수 있는 이 스노제로 스프레이를 넣으면요 진짜 코골이 싹 다 고쳐집니다. 여러분들 400개 이상의 효기가 달린 이 스노제로 스프레이 많이 사랑해주세요. 나는 서현재입니다. 나는 돼지새끼입니다. 자, 이런 며칠간의 프로젝트 끝에 우리 야기가 드디어 참 교육을 당했습니다. 예, 그래서 여러분들한테 오늘 소개해드릴 상품 드디어 대놓고 가져와 봤습니다. 어떤 상품이냐? 스노제로 스프레이입니다. 예! 이거 진짜 코골이에 상당히 좋대요, 여러분들. 저도 써봤는데 진짜 코골이가 많이 줄어들었어요. 아니 근데 이게 있잖아요, 뿌렸을 때 냄새가 되게 좋거든요, 향이. 근데 이쪽은 코 말고도 다른 구멍까지 나요. 아, 일단은 이거 스프레이를 뿌렸을 때 솔직히 말하면 한 3일 4일차까지는 좀 의심이 갔어요. 근데 일주일 지나고 나서부터 코골이가 진짜로 소리가 약해졌어요. 지금은 완벽하게 고쳐지진 않았지만 소리가 현저히 나아졌다는 거 꼭 말씀드리고 너무 싶어요. 좋아요. 그리고 여기 조금 더 부연 설명을 드리기 전에는요, 고생물, 특히 곡기생이 함유되어 있고요. 그리고 숙면을 도움을 주는 카모마일이랑 라벤더 향이 함유되어 있어서 냄새도 상당히 좋아요. 그래서 그런지 갈 때도 좀 약간 좋은 향이 나더라고요. 네, 그리고 한국인 대상으로 임상 실험을 완료했고요. 그리고 기술력이 뛰어난 퍼슨 제조입니다. 그리고 마지막으로 유럽 용기 사용으로 상당히 부드럽고 고른 분사가 가능해요. 이거 보세요. 이렇게 잘 나가는 게 세상에 어디 있습니까? 그러니까 여러분들 둘기처럼 초록이 형처럼 양교처럼 코골이가 심한 분들은 옆 사람이 불편할 수 있어요. 그러니까 이 스노제로 코 스프레이를 평평 뿌리고 후후후후후 이쁘게 잡을까요? 여러분, 코골이 스프레이 스노제로를 뿌리시면서 여러분들 수면 중에 있는 호흡 나아지시고 여러분들 아주 완벽한 수면 되시기 바라겠습니다. 쓰리콤보였습니다. 행복하세요. 슬리콤보 구독과 좋아요 슬리콤보 구독과 좋아요